안녕하세요 여러분들, 네 지퍼노무입니다. 또 비오고 나서 날씨가 또 갑자기 좀 추워졌습니다. 자, 제가 오늘 알려드리려고 하는 거는 지금 일정 관련해서 말씀을 드릴 거고, 제가 조금 갑작스러울 수도 있는데 한 조금 시일이 좀 많이 좀 지났는데, 저희 아내랑 이제 같이 자고 하면은 코골을 고는 거는 조금 있었는데, 이게 이제 무호흡으로 가다 보니까 저희 아내도 놀라고, 무호흡이 그냥 잠깐 있는 게 아니고 길게 있다고 얘기를 하더라고요. 그래서 저를 자는 걸 영상을 찍어서, 저도 이게 뭐 바쁘고 중간중간에 이런 여러 가지 일들이 발생을 하다 보니까 뭐 괜찮겠지 하고 이제 그냥 이제 좀 시간이 좀 많이 좀 이제 흘렀죠. 이제 무호흡도 뭐 괜찮아지겠지 이렇게 해서 지났는데, 아내가 이제 계속 얘기를 해갖고, 저도 이제 좀 몸에 신경을 써야 될 것 같아갖고, 이제 이비인후과에 가서 이제 이렇게 뇌파라든지 이제 1박 2일 이제 하루 자면서 이제 그런 무호흡이라든지 코골이 요런 거는 시간을 체크를 하는 거를 한번 해보니까, 그리고 나서 이제 검사 결과가 이제 바로 보는 게 아니고 이제 뭐 며칠 뒤에 이제 검사 결과를 이제 봤는데, 무호흡이 좀 많이 심하다 그러고, 또 제 체중이랑 이래 조금 그래도 뭐 조금 보통 이게 조금 몸이 좀 두꺼운 사람들, 살이 좀 찐 사람들이 보통 이제 이게 무호흡도 심하고 코골이도 심한데, 제 키에 제 체중에는 원래 이렇지 않은데 이런 부분들이 있다고 얘기를 해서, 사전에 제가 이제 들을 때도 이 편도가 일반인들보다도 상당히 많이 이게 좀 비대라고 크다고 얘기를 하더라고요. 그래서 제가 어릴 때 안 그래도 그 얘기 듣고 나서, 저희 이제 예전에도 뭐 초등학교 때도 이제 의사 선생님들이 이렇게 오면은 보건소에 가서 이제 얘기를 들어보면은 편도가 비대증이 있으니 이제 나중에 이제 수술을 하라 그랬는데, 이제 뭐 할아버지나 할머니나 아버지나 뭐 저랑 같이 있을 때도 농촌 일이 바쁘다 보니까 뭐 그런 거 별로 뭐 신경을 안 썼잖아요. 그래서 저도 뭐 목이 좀 붓더라도 그냥 지나가고 이랬었는데, 거기서도 하는 얘기가 좀 편도가 상당히 많이 지금 두껍고 비대가 일반인보다 상당히 심하다 그래서, 이런 부분들도 편도선 제거 수술을 통해서 좀 하게 되면은 좀 도움을 받을 거고, 그리고 이제 코도 이제 안쪽에 이제 코 안쪽에도 이제 공기가 통하는 부분들이 피부가 좀 두껍다 보니까 그 부분도 편도부터 하고 나서 그리고 나서 이제 코까지 이제 한다고 얘기를 하게 되었습니다. 그래서 제가 지금 내일 편도선 수술을 대구에서 제가 지금 받기로 했고요. 한 1시간 정도는 걸린다고 합니다. 그래서 그거 하고 나면은 이게 이제 수술하고 나서 뭐 바로 뭐 여러가지 음식을 먹을 수 있는 게 아니고, 미음 한 일주일, 또 둘째 주는 또 뭐 이렇게 죽 이래갖고 최소 못해도 한 4주 이상 정도는 좀 관리를 좀 해야 된다고 얘기를 하더라고요. 그래서 이제 저도 그렇게 지금 할 예정이고, 또 그리고 의사 선생님이 중간에 제가 또 빼먹었는데, 이게 코 무호흡 자체나 코골이 이 수준 자체가 진짜 나이 드신 분, 어르신 분들 정도 돼야 이게 이제 그렇게 이제 증상이 나타나는 건데, 수치가 상당히 많이 높아서 젊고 해서 그나마 이게 버틴 거지, 이게 조금 위험 수위 정도로 얘기를 하시더라고요. 그래갖고 저도 그렇게 해서 이제 제가 좀 부랴부랴 좀 날짜를 좀 해서 좀 일찍 좀 잡았습니다. 왜냐면은 또 5월달부터는 또 고추도 심어야 되고, 또 일도 많고, 저희 또 쑥떡이라는 이런 것도 있고, 그리고 제가 또 어제 농산물들도 방송을 했는데, 이런 것들은 또 여러분들 걱정하시는 게, 그러면 이제 수술하게 되면은 뭐 다른 거 이렇게 물건이 안 나가냐 하시는 분들도 있는데, 그렇진 않고요. 저희가 지금 하고 있는 두부, 청국장, 간장, 고추장, 된장 뭐 이런 것들 하고, 그리고 명이나물 이제 이런 거는 문제 없이 택배가 나갈 거예요. 왜냐면 이제 쑥떡하고 이제 저희 이제 두부하고 요거는 저희 이제 고모하고 또 저희 또 사촌하고 이렇게 하고 지금 친척들하고 해서 지금 저희가 진행을 하는 거기 때문에, 그런 거는 주문 주시면 나갈 거고요. 명이도 저희가 13일부터 줄기 명이는 나가고, 또 15일부터 인명이 이렇게 나갈 거고요. 그리고 이제 목 상태가 좀 좋아지고 하면은 제가 중간에 수술하고 나서 방송을 할 수 있는 상황이 되면은, 그때 저희 또 쑥떡 기다려 주시는 분들 많잖아요. 쑥인절미
그것도 저희가 한 5월 한 초쯤에 이제 진행을 할 거고, 그리고 이제 5월달 되면은 또 고추도 심고 해야 돼서 지금 정신이 없습니다. 하여튼 그런 상황이고, 중간중간에 원래는 봄나무를 이제 두릅도 그렇고 뭐 엄나무 순도 하고 막 이렇게 해야 되는데, 목 상태를 봐가면서 제가 두릅이라든지 엄나무 방송을 또 진행을 하도록 하겠습니다. 하여튼 뭐 이게 편도선 수술이 뭐 그렇게 큰 수술은 아니지만은 또 여러분들한테 지금 상황을 또 알려드려야 이렇게 되는구나라는 걸 좀 이제 뭐 농산물이라든지 이런 것들도 혹시라도 이제 뭐 좀 지연이 될 수 있는 부분들도 있다 보니까 뭐 그래서 그렇지만은 제가 최대한 그런 물건 저희 거라든지 타 농가들 거 이제 나가는 거는 최대한 문제 없게끔 해서 여러분들이 받아보실 수 있도록 진행을 할 거고요. 그리고 이제 어느 정도 이제 정신이 좀 차려가고 하고 있기 때문에 지금 이제 뭐 농번기가 이제 같이 이제 아버지 돌아가시고 이제 농번기도 또 시작을 하다 보니까 좀 정신없이 살려고 합니다. 하여튼 요번에 수술 잘 받아서 이제 1차적으로 편도하고 그게 좀 괜찮아지면은 이제 코 안쪽 그 수술도 잘 받아갖고 더욱더 건강하게 되어서 또 여러분들한테도 더 좋은 농산물 키워서 또 선보이고 또 저희 아내하고 애기한테도 더 책임감 있고 더 건강하게 좋은 가정 꾸려서 건강한 가정으로 갈 수 있는 그런 시간을 가지도록 하겠습니다. 그래서 일단 지금 또 제가 또 뇌 쪽으로도 이제 혈관 확장이 되어 있는 부분도 있는데 그 부분도 지금 현재 약을 잘 먹으면서 유지를 잘 하고 있고요. 하여튼 여러분들도 건강 잘 챙기시고 저도 또 건강 잘 챙겨서 여러분들하고 함께 오래오래 또 농사 지으면서 함께 이런 여러가지 소통할 수 있는 시간을 마련을 하도록 하겠습니다. 하여튼 내일 수술 잘 받고 또 여러분들한테 뭐 큰 수술은 아닙니다. 여러분들 뭐 거기 하지 마시고 편도고 해서 저도 처음에는 조금은 긴장을 했었는데 주위에 생각보다 은근히 편도 수술을 많이 했더라고요. 그래서 잘 될 거라고 보고 있고 수술 잘 받아서 작은 수술이지만은 잘 받아서 또 여러분들한테 알려드릴 수 있는 시간을 갖도록 하겠습니다. 하여튼 빨리 회복돼서 또 여러분들한테 또 봄나물 좀 빨리 소개시켜 드리고 싶은데 하여튼 마음은 하여튼 굴뚝 같지만은 최대한 잘 관리해갖고 잘 호전될 수 있도록 그렇게 하도록 하겠습니다. 하여튼 여러분들 너무 감사드리고요. 그리고 날씨가 또 추워지고 하니까 날씨 요 시기 때 또 환절기 때 또 감기 조심하셔야 됩니다. 감기 조심하시고 저는 여기서 방송을 종료하도록 하겠습니다. 감사합니다. 수술 잘하고 있으면 감사합니다.